ท่านด็อกเตอร์ประพันธ์ซอนะครับ มือ 10 นิ้วกราบนมัสการ ครูบาอาจ๋ารย์ต้านตี้เคารพ และหมู่เฮาตี้ได้มาปบผ่อทำฟัง เคารพต้านผู้ฟังตังหลาย ปี่น้อยนักแก่เด้อ น้อมไหว้ศาลาก็บ่าเดี่ยวเวียงพิงค์ ตึงจายตึงญิงต้านตี้เคารพ ตี้ได้มาปะมาปบ ผ่อทำความเคารพต้านเจ้าเจือจันทร์ เป๋นเจ้านายฝ่ายเหนือ นาบุญแล้วตี้ได้มาปะกั๋นนา ขอหื้อนาบุญสมปานปกหุ้มเจ้าเจือจันทร์ หื้ออยู่จ้วยกั๋น เป๋นร่มแก้วฉัตรทองของหมู่เฮาจาวล้านนาแถมเน่อนะครับ แล้วจะจวนคนดี พัชรีเฮามาซอตวยกั๋น เอาแต๊ๆ เน่อ วันนี้นะ สองรุมนึ่ง เด้อ เออ เจ้า บ่าเดี่ยวสามคนเฮาก็มีโอกาส เฮาบ่ดีประมาท ขันธ์แก้วตังสาม หมายมีพระพุทธ พระสงฆ์ พระธรรม ตี้เปิ้นยกมาตำ เอาวางจัดไก่ เป๋นกะตะมงคล ตี้หมู่เฮาได้มาซอฮับใจ๊ ศรัทธาตกเหนือออกใต้ ตั๊ดไหนมันบ่ม่วน บ่งาม ก็ขอเจ้าปี้เจ้าน้อง ได้โปรดอโหสิกรรมมา กำซอมันบ่ม่วนบ่งาม จะไปว่าหื้อกั๋นเน่อปี้น้องเจ้าข้า ความเป๋นมาอายุเฮาก็จะบ่เฒ่าบ่เถิง นี่แหละเนาะ แหละเนาะ วันก่อนนั้นเฒ่าเหลือนี้ก่อนเน่อ อะ แต่หมอ อันนี้ยังหนุ่มอยู่นะครับ บ่มีบุญตึงบ่ได้มาปะ บ่มีภาระก็ตึงบ่ได้หันกั๋น มันเป๋นบุญเก่า มันเป๋นบุญหลัง ตี้ได้ตันทำจ๋ำปาสี่ต้น เฮาสามคน เถิงมาโดนปี้น้องอะตึงหมู่ นี่แหละเนาะ นี่แหละเนาะ เจ้า บ่มีบุญก็บ่ได้มาเนาะเจ้า ฟังเสียงหวานๆ ของน้องพัชรี ศรีล้านนา ขอเสียงปรบมือน้องพัชรีหน่อยเน่อ วันนี้สองรุมนึ่ง เสียงหวานแต๊ 10 นิ้วจะยกมือยอ เจ้าซอขอคารม ไหว้ตนฤทธีเตชะลวดกับคารม ปี้น้องตังหลาย ปี่น้อยนักแก่ ขนาดพัชรีเมื่อกี้เฮาบ่ต๋าย ว่าจะต๋ายเอ้ย โอ้โห น้อมไหว้ 10 นิ้วจะยกมือยอ จั้งซอจะขอคารม จะขอรับใจ๊ไปต๋ามฐานะ ตี้ได้มาร่วมรายก๋านในงาน วาสนานาบุญจาติแล้ว บ่กล้ากาดแก้วได้มาปะใส่กั๋น ยามเมื่อบ่มีก๋านบ่มีงาน บ่ได้มาหันวงวานปี้น้อง แม่น ฉลองศาลาเวียงพิงค์ หรือว่าหอคำนะครับ ต้านเจ้าพญาเม็งรายจะใจ๊ประโยชน์ไว้แถมนักอยู่นะครับ ฉลองศาลาหอคำเม็งราย ศรัทธายิ่งใจ๋หลั่งไหลพร้อมกั๋น เน่อเจ้า มีก๋านมีงานวันนี้น้องพัชรีมาร่วม ในก๋าน ว่าสวัสดีละปี้น้องวงวาน ร่วมก๋านร่วมงานวงวานแก่เฒ่า ยามเมื่อจัดงานขึ้นมาร่วมเป๋นศรัทธา ขอขอบคุณเจ้า จ้างซอมาตั้งละตะเจ้าต้อนรับแก่เฒ่า วงใหญ่ปี้หลายน้องก็ฮัก ยินดีต้อนรับตึงใก้ตึงไก๋ ต่างคนก็ต่างพร้อมใจ๋ ได้หลั่งไหลกิ๋นหวานตานต้ม ยามเมื่อมีก๋านมีงาน ป้อครัวป้อพันละก็กั๋วจะง่อม อันนี้แหละเนาะ น้องแหละเนาะ ท่วงทำนองตี้ซออยู่ ณ ขณะนี้เปิ้นฮ้องว่าตั้งเจียงใหม่ ตั้งเจียงใหม่ก่อน ก็เดี๋ยวจะก้อยก๋ายไปเป๋นทำนอง ทำนอง อันเนี้ยเป๋นศักดิ์เป๋นศรีของเจียงใหม่นะครับ นายมอนมีก๋านมีงานจ้างซอมา ขอบคุณก็แผ่วน้ำใจ๋ ศรัทธาเปิ้นได้หลั่งไหล ตึงญิงตึงจาย กิ๋นหวานตานต้ม ยามเมื่อมีงานบ่ปอมีแผ่วเสียงซอบรรเลงขับกล่อม อันนี้แหละเนาะ น้องแหละเนาะ ท่านจะหันว่าก๋านขับขานร่ายรำระบำเพลง น้องกุ้งพัชรีนี่ 100 เปอร์เซ็นต์ ถือว่า 99.9 ถ้าเป๋นก๋านประกวดซอนะครับ ปรบมือหื้ออ้ายต๋าสามตอตังกำเน่อ มีตออย่างพ่องต่ำตุ้ยตันครับ งานฉลองสมโภชศาลาเวียงพิงค์ ตึงจายและญิงต่างมายกมือกราบ วันนี้หมู่เฮาจะจ้วยกั๋นไล่บาป แล้วจะมาหาบเอาบุญกุศล เซ้ย เนี่ย ซอต้องมีเซ้ยนะครับเนาะ เต็มใจ๋แต๊ๆ มาวันนี้นะครับ น้องแก้วงานฉลองสมโภชศาลาเวียงพิงค์ ตึงจายและญิงต่างมายกมือกราบ วันนี้หมู่เฮาจะจ้วยกั๋นไล่บาป แล้วจะหาบเอากุศลผลบุญ มีตึงจ้างซอ มีตึงจ้างฟ้อน ตึงป้อเฒ่าแม่หมอดได้สนับสนุน วันนี้ปี้น้องมากึ๊ดสร้างก๋องบุญ ใผมาก่อนมาลูน หื้อได้บุญล้อ นลอ สาธุ เอาได้มาปันก๋างเน่อ ต้านเจ้าเปิ้นมานั่ง แต่บ่ได้เจ้าก่อนเฮาละ มากั๋นหลายตี้หลายตางนะครับ แล้วจะจวนละเอาแม่แขนโก ต้านกำนันเป๋นเก๊าเน่อ กู้เตื้อเลย ล้านนาปอง หื้อน้องละก้อยแปดใจ๋ อันนี้เปิ้นฮ้องว่าก๋าย ตั้งก๋าย เพื่อตี้จะเข้าทำนองจะปุ๊นะครับ ครับผม ขอบคุณครับ ก่อนจะซอขอยกมือกราบ ตึงบ่หื้อเป๋นบาปเป๋นกรรม ขอขอบพระคุณเจ้าเจื้อจันทร์นะ มอบรางวัลตั๋วน้องนา ใผมางาน ใผมางานนะ ร่วมกิ๋นร่วมตาน บ่หื้อได้ตกต่ำจ้า ได้อย่างต้านเจ้าเจื้อจันทร์นี้สักห้าคนเอาวะเนาะ บ่าเดี่ยวตาวันไหวมาจ้องค่อม เฮาบ่หื้อมันง่วงในหัวอกหัวใจ๋ มาผ่อกับปี้น้องตังหลาย หื้อกำลังใจ๋เฮานักขนาด เวลามีก๋านมีงาน โปรดอย่าตั้งอยู่ในความประมาท ชีวิตของเฮาถ้าพลาด มันก็เหมือนน้องวันนานาพอง ตะกี้เปิ้นถามว่าจะซอเลิกกี่โมง อันนี้เปิ้นฮ้องตำนองก๋ายจับปุ๊ ตึงมามาจุกับปี้น้องตังหลาย ตั๋วผมกับประธานก็ใจ๋ จะมานั่งงอซอท้อง มาจ้วยกั๋นสืบ มาจ้วยกั๋นสาน มันเป๋นของโบราณ บ่าเก่าล้อนลอน จ้วยกั๋นสืบสานเอาไว้นะครับ แลเนาะ เสียงจ๊อยเสียงซอนี่มันเป๋นของบ่าเก่า มันมีแบบเก่า มีก่อนักหนา เป๋นของโบราณหลายปี๋ผ่านมา ปู่ป้าลุงอาจ้วยกั๋นสืบกั๋นส่ง นับว่าเป๋นบุญวาสนา มาโซวันนี้ ไอ้ตึงหายใจ๋โล่ง ศิลปะหื้อจ้วยกั๋นสุมส่ง เพราะมันเป๋นของเก่าโบราณ เอามาหันกั๋นอี้ กึ๊ดเถิงเจ้ายายดวงเดือนนะ กึ๊ดเถิงนะครับ เปิ้นว่าเสียงซอเสียงจ๊อย จะตาปี้น้อย ไอ้จะได้สืบสาน เป๋นของเก่ากับโบราณ วัฒนธรรมของเกื้อ จ้วยอนุรักษ์ จ้วยกั๋นส่งเสริม จ้วยกั๋นต่อเติม บ่หื้อมันได้ขาดเจือ แม่ ลูกสองลูกหลานสองหลาน แลเนาะ ไม่ก็เอาเก้ากอง บ่ละบ่ว่าศิลปะประเพณีเมืองเหนือ เพราะว่าบ้านเฮากิ๋นพริกกิ๋นเกลือ ดีกว่ากิ๋นยาเบื่อของคนเมืองใต้ เหมือนกับกำโบราณได้สืบสานของเก่าเอาไว้ บ่ว่ารุ่นน้อย บ่ว่ารุ่นใหญ่ เปิ้นเอาใจ๋ใส่เหมือนมา ถือว่าเป๋นมรดกอันล้ำค่า คืออยู่คู่แผ่นดินล้านนา ของเดิมของบ่าเก่า ตี้หมู่เฮาเปิ้นได้สรรหา ประเพณีปื๊นบ้านล้านนา จ้วยกั๋นฮักษาไว้กอบเกื้อ ตึงบ่ว่าของเก่าของหลัง จ้วยกั๋นสืบสานบ่หื้อขาดเจือ เสียงก๊อง เสียงก๊อง เสียงมองต๋ำเข้า แลเนาะ เปิ้นว่าสมโภชกษัตริย์เวียงพิงค์ จะถามแม่ญิงพัชรีเหมือนกั๋น เจ้า ยังมีหันแถวต้นครัวตาน ตะกี้ไปถามเปิ้นว่าต้นพระป่า เจ้า ให้ถามสักกำสองกำ น้องกา มันบ่เข้าใจ๋ตั๋วข้า ตี้เปิ้นกิ๋นตานพระป่า เปิ้นจะเอาเงินนี้หื้อใผคนนะ อ๋อ บ่ละ อย่าหื้อจ้างซอหมด บ่ใจ้ใหญ่ แลต๋าผ่อตังเมื่อตะเจ๊า คนเฒ่าจั้งจะได้ก่อหา ตะกี้กับเปิ้นตกแต่งดา พร้อมกั๋นกับคนเล็กคนน้อย อันต้นผ้าป่า อันนี้ก็ต้นผ้าป่า ใค่ถามน้องหล้าเปิ้นเยียะหยังสาวน้อย ต้นผ้าป่านี่กะเจ้า โอ้ จริง ฮู้ว่าบ่ฮู้ แลเนาะ ก๋านบ่ทำบ่เป๋นก๋านบ่ฮู้ เขาต้องบ่มีจู๊ บ่จั้งเป๋นสาร กึ๊ดหาเจ้าแม่ เน่อ น้องจะตอบกำถาม ตี้เปิ้นมาต๋ามมาตังหน้า เงินหมู่นี้มาหื้อแม่ฮอง เปิ้นฮ้องว่าต้นผ้าป่า รวมกั๋นของปู่ลุงแม่ป้า รวมมาแล้วจะเอาฝังดิน ฮะ ฝังดินกะเจ้า โอ้ ต๋าย โอ้ บ่ใจ้แล้ว มาเซาะขอบก ว่าไปเลย มาเซาะขอบอกมา วันนี้ปี้น้องมานัก ได้จักอู้ต๋ามความจริง ปัจจัยหมู่นี้ได้แล้วจะฝังดิน อู้ต๋ามความจริง กั๋นอู้ถูกต้อง กั๋นว่าป้อจายสงสัยตั๊กใด สูกูก็ลองไขถามมาหื้อน้อง ถามแต๊บ่าเดี่ยวนี้ฮู้คิงก่อน ฮู้คิงก่อน ว่า ตานผ้าป่าอย่าไปฝังดิน บ่ฝังดินนะกะเจ้า กำบ่มีจะไปเอามาว่า พัชรีน้องหล้าจะว่ามันเยียะหยัง กะ นะกะ เปิ้นก็มากิ๋นนะแม่ตานะ ถือเป๋นวันสำคัญ ถือเป๋นวันยิ่งใหญ่ บอกว่าจะเอาไปฝังดิน แม่ญิงแล้วให้ว่าใจ้บ่ได้ ขอเปิ้นมากะตึงเหนือตึงใต้ ต่างมายกมือไหว้ เอาว่าบุญ ถ้าเอาไปฝังดินแล้วจะได้บุญก่อน บ่ได้กะเจ้า เปิ้นมากิ๋นเมี่ยงกั๋นว่ามันจัง ปากกะลักเอาขันหมาก เปียปูมาบ่ายปูน ปี้น้องเปิ้นมาละกั๋นแม่ทำบุญ ขอแม่คุณจะไปว่าอย่างนั้น ในฐานะตั๋วเป๋นแม่ญิงว่าเอาไปฝังดินแล้วจะไปว่าแถมซ้ำ ว่ากะเจ้า เชิญ บ่ใจ้นะ เอาไปฝังอะหยังหั้น อกกะปะโถธัมโมเหียเต๊อะ อะหยังมาเชิญน้องพัช รี ไปสอบขนาด กะเดี่ยวเจ้าเปิ้นจะลุกหนี เปิ้นกึ๊ดดีตันต้นผ้าป่า แม่น ก่อนตันแล้วใจ๊มือซื้อกิ๋น เอาไปฝังดิน โอยหนอเจ้าข้า กุ้งเหยเจ้า แต๊เจ้าว่าแล้วจะตานผ้าป่าทำไม เป๋นลูกศิษย์ใผเนี่ย ก็ว่าอะเนอะ อดบ่ได้แล้ว เอามาหื้อจ้างซอ จะได้บุญนักเหล่านี้ก่อน เป๋นคนถามตั๋วต้องเป๋นคนบอก กั๋นว่านายบอกบอกของนายเป๋นหมา เปื้อเป๋นละบ่าเฮงไข่ป๋า มันออกตึงหน้าตึงหลัง เอาไปฝังดิน จะเอาฝังเยียะหยัง แนะเตียมแถมกั๋น อะหยังก็บ่ฮู้ ไม่ว่ากั๋น ยังบ่ต้องถอนหายใจ๋ วัดเจดีย์ศรัทธาเอาใส่ใส่ วัดละจะใหญ่เหมือนศรัทธาเหลื่อมใส เงินหมู่นี้เป๋นจตุปัจจัย เปิ้นจะถวายไว้ตี้นี่ เปื้อจะได้สืบศาสนา สร้างวัดสร้างวาพัฒนาต่อนี้ ได้ซื้อปูนซื้อทรายดินกี่ อู้อย่างอี้จ้างฮู้แล้วกา ก็ไม่ยังมาว่าว่าไปซื้อทราย ก็ฝังดินนี่ลูกเนาะ อันนี้มันหลวกเลิกเนาะ เลิกแล้วไปเนี่ย ตะกี้ตี้เอาไปฝังดินละจ้างซอ แม่ญิงจะอู้เป๋นปริศนา ก็อู้บ่ถูก จะขอละสุมา ปี้ไอ้จันตาบอกมาก็ได้ ก่อนจะอู้ก็ต๋ามความจริง ไปซื้อทรายซื้อหินก็เปรียบฝังดินเอาไว้ เอ้ย มันหลวก มันหลวก หลวกเง่าเนี่ย บ่ใจ้ปวกจะกิ๋นนะเจ้า ทำดีก็ได้ดี ทำชั่วก็ได้ชั่ว อย่าไปหื้อมันฮั่วกั๋นในด้านจิตใจ๋ ก่อนว่าเฮาหนีก็หื้อเปิ้นเสียดาย โอ้ย เออ มันเป๋นอย่างไร จักปี๋กั๋นจักซอละเน่อ เสียงล่ะ บอกหื้อตั๋วตะกี้เป๋นน้ำว่าอ้ายปี้ละก็ยังสงสัย เข้าใจ๋แล้ว สตางค์หมู่นี้ตี้ถือเป๋นปัจจัย ปี้น้องญิงจายเปิ้นมาฮอมตี้นี่ ฮอมน้อยฮอมนัก บ่สำคัญนา ต๋ามเจตนาของศรัทธาน้องปี้ จะได้ซื้อปูนซื้อทรายดินกี่ ก็เงินหมู่นี้มา อย่าไปเปิ้นสร้างเนี่ย สร้างได้ก่ะเจ้า หอคำเนี่ยนะ แม่นแล้ว เอา สร้างแผวหอคำละพญามังรายเป๋นจตุปัจจัย ได้เป๋นเข้าของ เพราะเงินหมู่นี้มาหื้อมาฮอม ใส่ซองของปี้น้องจาวบ้าน เงินหมู่นี้บ่ได้เถิบไปไหน ก็เป๋นปัจจัยเปิ้นสร้างไว้หลายล้าน เนี่ย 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 เจ้า แท้ หลวกนะ อย่าหลวกเลยอะ โดนด่าบ่ดายก่ะ ก็เป๋นปัจจัยสร้างไว้หลายล้ำ หลักให้ถามน้องจัน เปิ้นจะสร้างเยียะหยัง ขอจะไปฟังลำคาญ ก่อนบ่ถาม เฮาก็บ่ฮู้ ฮู้แวงมอยแดงดินก่อน มันก็เป๋นตี้นอนแมงใบแมงปู้ ฮู้ปุ้นตัก ไปตักหัวอยู่ ถ้าว่าตั๋วบ่อู้ ใผบ่ฮู้สัก ต๋ายแน่ วันนี้ ต๋ายแน่ วันนี้ สองลุมนึ่ง โดนแน่ เปิ้นไปฮอมกิ๋น เปิ้นไปฮอมตาน ละใค่ถามแถมกำตานเปื้ออะหยัง บ้านเฮาอยู่ตังหลัง ยังบ่ได้กึ๊ดบ่ได้สร้าง เอาเงินมากิ๋น เอาเงินมาตาน มันเปื้ออะหยัง บ่ได้ใค่ถามเจ้นละ ตานวันนี้ก่ะเจ้า โอ้ บางพ่องเฮือนหัวอยู่มาตานเนี่ย ตอบได้ก่อ มากิ๋นมาตานตวยกั๋นหลายลำ แหวว่าบ้านแห่งบ้านยังบ่ได้แป๋ง น่าจะ น้องจะอู้จะจ๊าจะแจ๋ง ใบเขียวใบแดงละแบ่งไว้เป๋นส่วน ปี้น้องเปิ้นได้สละเงินสละคำ กิ๋นกิ๋นตานตานวงวันก็ตึงม่วน เงินหลายนี้แบ่งไว้เป๋นส่วน และได้มีส่วนร่วมทำบุญ ทำบุญเจ้า ทำบุญ ทำบุญนะ ทำบุญ ใหญ่เข้าไปจริงๆ เลย คนบ่มีเงินคำเขินนะอาภัพ คนมีหลักทรัพย์ได้สนับสนุน เปิ้นมันกิ๋นน้ำมันตานหวังสร้างผลบุญ หื้อได้กุศลเหมือนกั๋นนะจาวบ้าน สละเวลาได้แต่งต๋าอุดหนุน ก็ผาถนาเอาบุญเหมือนกั๋นทั้งนั้น เป๋นว่าเปิ้นมาเอาบุญเนาะวันนี้เนาะ จริง เดี๋ยวให้ถาม ให้ถาม กิ๋นมาตานตั๋วก็มาเอาบุญ ใค่หันตั๋วบุญนั้นมันมีตี้ไหน โอ้ยกา มันจะมีไก่ มันจะมีไก่ มันมีตี้ไหน ขออี่นายบ่บอก จะเป๋นสีดำกาว่าเป๋นสีแดง จะอยู่ตางตะวันตกกาว่าตางตะวันออก ตั๋วบุญเป๋นอย่างใด หื้ออี่นายบ่บอก มันจะเป๋นสีขาวอะ สี อ้าว มาถามตั๋วบุญเป๋นอย่างใด ถ้าเฮาฮู้เฮาอย่าหอมละเนาะ เออ นั่นแหละ เอา มากิ๋นมาตานตั๋วว่ามาเอาบุญ ลูกศิษย์จาวละปูน ให้เขาจะลองถาม ตั๋วบุญนั้นน่ะมันเป๋นอย่างใด ก๋านมันจะแดง จะดำ มันจะใหญ่ มันจะน้อย บอกมาเต๊อะ อี่น้องคนดี น้องพัชรี บ่บอกต๋าปี้น้อง ซอยอี่นี่ตอบอย่างนะจ๊ะ บอกมา เอา เจอแน่วันนี้นะ โอ้ย อย่าตอบได้สักกะไดอะ ใค่หันตั๋วบุญ มันตึงบ่ยาก น้องนี่อาสา ต๋าบอดต๋าบ่หัน ไหน สุแม่ท่านเจ้าเจือจ๋ำ ต๋าจ๋ำ ไอ้ก็ยกไหว้ โอ้ ใค่หันตั๋วบุญแต๊หนอ สาวจ้างซ้อนลูกแม่แตงบ้านไฮ่ หื้อจันตาไอ้ยกมือไหว้แล้วป้อจายไอ้จะงะได้บุญ อย่าไปสลับนะว่านะ อย่าไปสลับเด็ดขาดเด้อบ่า ถ้าอย่างเจ้าเจือจันนี่ผมจะไหว้นะ นี่ผมบ่ไหว้หรอก ใค่หันตั๋วบุญมันบ่ยาก วันนี้เจ้าจะอู้แหมหนอ น้องจะบอกหื้อไอ้ต๋าสามต่อ บัดเลิศละบัดละจะบอกหื้อดังอั้น เปิ้นว่าบัดลบลายหายสูญ ตั๋วใค่หันตั๋วบุญไปยากอย่างปี้จัน เห็นว่าเป๋นตั๋วบุญเนี่ย อย่างใดบ่า อ่ะ ป้อจะถามหยัง จันตาเหย เฮ้ย ไปฟั่งใจ๋อ่อน เออ อดเอาก่อน ไปฟั่งถ้อยนี้ ใค่หันตั๋วบุญมันเนาะ เนี่ย พัชรี มันจะมีตี้ไหนกั๋นเนาะ ผ่อก็ตังหน้าตังหลัง มันก็เหมือนลูกสาวอี่ป้อ เออ อันบุญนั้นตี้ไหนกั๋นเนาะ ลองบอกหื้อป้อสักกำ อันนี้จุก็ว่าอู้แต๊ ตั๋วบุญเนี่ย วันนี้กับตั๋วบุญน่ะ เออ ได้มาหันพัชรีนาฏน้อง คิ้วก้งก้องแวดส่องต๋าคำ เออ พูดห้างมันก็ดีก็งามนะ ได้อยู่ ได้อยู่ เต้นยังไปเหมือนกั๋นลวงเล่นฟ้า ไอ้ต๋า ไอ้พันบ่เข้าใจ๋ เป๋นอย่างใดบอกมาไวอย่าจ๊า มันเหมือนอย่างใดอ่ะ ผมบ่เจื้อ ผมบ่เจื้อแต๊ๆ ก็ว่าตั๋วบุญแล้วมันเป๋นตั๋วอย่างอี้ มาสอบวันนี้ ไอ้ปี้บ่เข้าใจ๋ แดงละ บ่ฮู้ว่ามันเป๋นอย่างใดอะ จันตาป้อจาย ไอ้ไม่จะอู้ แล้วตั๋วบาปจะเป๋นอย่างใด รางวัลตั๋วบุญ มันเป๋นอย่างอี้ เออ แน่ๆ บุญน่ะ บัดเดี่ยวว่าเปิ้นเอามา เออ อย่างซอคนซื่อ ได้กะแม่ญิง โอ้ ได้กะตั๋วบุญน่ะ เนี่ย แน่ๆ บุญนะ บุญ เอามาได้แถมแล้ว น่าบุญนะเจ้า ตั๋วบุญละนั่งนี่อาฟาด เจ้า แล้วหันตั๋วบาปแล้วมันมีตี้ไหน เอ๊ะ บ่สู้ก็ป้องอธิบาย ไม่หันตั๋วบาป ไอ้ตึงบ่เข้าใจ๋ ไอ้ก็กั๋วมันยุ่ง น้องพัชรี นี่มันมีหอยแครง มันได้ไข่แดง นี่แม่ มันน่าจะ เอ๊ะ เยอะนะ มันได้จ้ะ น้องบ่ใค่ว่านะ ตรงหน้าท่านเจ้าเจือจันทร์น่ะ ว่ามาซอมาเลยอ่ะ บอกแต๊บ่ยาก ใค่หันตั๋วบาปจะไปยากมันหยัง ตั๋วบาป แน่ใจ๋แล้วกา ไอ้ต๋าแม่ถาม หื้อคนงามซื้อกระจกแม่ผ่อ ขาวก็บ่ขาว ดำก็บ่ดำ งามก็บ่งาม หล่อก็บ่หล่อ ใค่หันตั๋วบาปมันไปยากแต๊หนอ ซื้อกระจกมาผ่อหน้าเหมือนป้อของเจ้า โอ้ย ต๋ายแล้วเว้ย เออ นั่นด็อกเตอร์บ่พันแยงคนเดียวนะ ไอ้บ่แยง บ่ต้องอู้เรื่องบุญเรื่องบาป มันจะไปยากตี้ไหน ก็เฮาทำบุญเปื้อบริสุทธิ์ใจ๋ จะอธิบายกำน้อยกำน้อย เป๋นแน่บุญแต๊หนอ ตี้ตั๋วจั้นซอเจ้าได้ มาแล้ว อันนี้หัวเราะทีหลังดังกว่า คุณแม่หื้อใผครับ คุณแม่ญิงป้อจายหื้อใผ ซอสามคนแล้วก็ได้สอง คุณแม่ญิง อันนี้คือแม่หมู่แบ่งเกิ่ง มาซอด้วยกั๋น อันนี้จื้อคุณแม่ บ่หื้อแล้วก็ตึงบ่เป๋นหยัง แม่ จินดาเมืองแก้วเน่อ จ่อไปเลยก็ได้ เอาได้สตางค์ใบแดง ประพันธ์แก้วเก๋ก็ได้ เฮ้ย อย่าเสียงเด็กไปอันน่ะ จ่อไปเถิดน้องได้ ว่าอ้ายใค่จ่อ ก็อย่าจ่อ เออ อย่าว่าไปเลยเจ้า ฮะ บ่ได้รางวัลน้อย จ่อไปเลยนะ จ่อต๋ามงบว่ะ คนตี้ได้สตางค์มันน่ะ จ่อไปเต๊อะ เลือกหื้อจ่ออีหยัง สูได้สตางค์ กูบ่ได้สตางค์ เดี๋ยว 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 ไปจ่อก็จ่อ กูบ่จ่อก็ได้ จักปี้ จักปี้ จ่อไปเลย สุดท้ายเลย จักปี้หยังครับ จ่อไปหยัง อ่ะ จักปี้หยัง จ่อไปเลย งบมันบ่เต้า เออ เก็บมาเลย จักปี้ขอหยังครับ มาเลย จ่อเลย จักปี้ เครื่องเสียงขอปิดสต๊อปก่อนมาเจ้า คนได้สตางค์จ่อเลย เอา มาเดี๋ยว เอา จ่อเลย เอาล่ะ มีหยัง แม่เนี่ย แม่ก็เจี๊ยบจี๊ดเจี๊ยบเองเหรอ เอ เอ คุณแม่จินดา วันนี้นี่เปิ้นเอามาหื้อ 100 เปิ้นว่าหน้าหมู่ เจ้า ถ้าแบ่งกั๋นแล้วได้คน 35 บ่เถิงเนาะ แล้วอันนี้สุมาเน่อ แม่หยังก็ครับตี้เอามาหื้อ เนี่ย อันนี้ลูกสาวของเจ้าใหญ่ดวงเดือน อยู่กับยายเนาะ แก่นต๋ามามีมอน เจ้าภาคินี เอามาปั๋นหื้อ โอ้ เจ้าภาคินีนี่เป๋นหยังเจ้ายายก่อ เป๋นลูกสาว ลูกเจ้ายายเนาะ เจ้า สา โอ้ย เป๋นว่าเปิ้นเอ็นดูจ้างซอแม่ญิง เจ้า เจ้ายายนี่นะ ถ้าเปิ้นหานะ ไอ้น้อย มึงไปละเน่อ เออ วัฒนธรรมฮีตฮอยบ่าเก่า เจ้า ครับ ผมจะแต่งเพลง ผมจะออกมาเชิงวัฒนธรรม จะโทรหาเจ้ายายเป๋นท่านแรก เปิ้นก็จะหื้อกำปรึกษาหารือเอียกะ หื้อมึงฮักษาไว้นะไอ้น้อย เจ้า สภาวัฒนธรรมทั่วจังหวัดเจียงใหม่ เจ้ายายตัดเสื้อประพันธ์แก้วเก๋คนเดียว 4,000 ป๋าย มีหั้นเต้าบ่าเดี่ยวนะครับ เปิ้นฮักผมเนาะ เดือนจีปี๋ใหม่เฮาก็เคารพกั๋นบ่าเดี่ยว เจ้าเจือจันทร์ก็ยังอยู่ สืบสาน เจ้า มีหยังเฮาร่วมมือกั๋นเนาะ ศิลปินนี่ยินดีอย่างยิ่ง มีท่านอาจ๋ารย์วัลลภ นางวงศ์พรหม ป้อกำนัน เป๋นเก๊าเป๋นกั๋นตี้สืบสานติดต่อกั๋น เต็มตี้ ต๋ามหลักวันนี้ผมมีงานปู๊นหนองยางไค ถ้าอาจ๋ารย์วัลลภว่า มาเน่อ ขับลูกเดียวนะกะ พ่อผายวัลลภ นางวงศ์พรหมเนี่ย ขับลูกเดียวนะครับ มันละกั๋นมาได้ วันนี้ก็ถือว่าเป๋นบุญวาสนานะครับเนาะ แม่น ถามว่าจะเลิกกี่โมง ผมว่าเอาคนดูว่านะครับ ผมก็นึกว่ามีเวียกมีก๋านไปตี้ไหนเนาะ สาธุ มาแหมละหา โอ้โห มาเรื่อยๆ อันเนี้ยหน้าบุญมาเรื่อยๆ อันนี้หน้าบุญมาเรื่อยๆ ขอบพระคุณเจ้า อันนี้ขันตั้งเนาะ ยินดี ขันตั้งด้วยขันกิ๋นด้วย อ้าว มาก็จ้วยกั๋นเยิงเลยลูกๆ เนาะ จ้วยกั๋นเยิงเลย สาธุ การสานมือขึ้นไหว้ 10 นิ้วกราบเทพา ขอกุมภัณฑา 450,000 ล้าน เจิญ เจิญเจ้ากุมภัณฑ์ ขอครุฑนาคน้ำปรมัย ไอ้ส่วนครุฑตังมวล มาจูจ้วยกำ หมากแปดขด เหล้าปันน้ำ เตียนแปดเล่ม เปิ้นเอามาปู๋จา ขอกุมภัณฑามานั่งปังซ้าย มีพญา ขอกุมภัณฑามานั่งปังขวา มาก้ำจูจาย มาก้ำจูญิง อย่าได้หยุดหย่อนย่าน จะเตียววัวห่าน อย่าได้หักเอวห้าน เหมือนน้ำตกต้อรินคำ เจ้าแสนต๋าดำ เจ้าแสนต๋าน้อย มาเมาะม้อย เมื่อจายซอ เมื่อญิงซอ เมื่อเตียวกำซอ ขอหื้อเลี่ยนเกี้ยง เหมือนนกกระจาย กระวิกมันร้อง ขจักสาดรูเป๋ สาดไว้ไปหน้า สาดไว้เมื่อยามแลง แป๋งใจ๋แข็ง หื้อได้นั่งต้าน รับอมูหานี เหล่าเหล็กนีเล็บ ไปเหียปังซ้าย ยกกะไน ขอได้คดได้คาย อย่าได้ถูกต้องจูโจร เลิกไปบน เสด็จแผ่นฟ้า จักยกย้าย อาโจกใจ๋ดี สัพพัญญู สัพพัญญี อย่าได้มีจิ้มฆ่า แจ้งเจ๊าแล้ว ขอสาธุเป๋งก่อน และนายเฮย สาธุ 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 อ้าว ครูบาอาจ๋ารย์ฮับทราบ ขอบคุณป้อเด้อ ขอบคุณนักๆ นะครับ ก็มันใค่ได้เพิ่มอยู่อะ ใค่ได้เพิ่มอยู่นะ ใค่ได้เพิ่มอยู่นั่น มาแล้ว มาแล้ว ขอบคุณทำนอง มาแถม ขอบคุณแล้ว มาเรื่อยๆ นะครับ มาเรื่อยๆ นะครับ สาธุ เออ อันนี้ขันตั้งจ้างซอเนอะ นะครับ เนอะ มาแล้ว มาแล้ว ขอบคุณ อ๋อ ครับผม ยินดี โอ้ มันม่วนเนี่ย แต่วัฒนธรรมเฮาเนาะ เอาเปลี่ยนทำนองนะเจ้าป้อครู เปลี่ยนทำนองเนาะ เจ้า ตะกี้นะครับ ตี้ซอมาตะกี้ นึ่ง ทำนองตั้งเจียงใหม่ สอง ทำนองก๋ายจะปุ แล้วก็สาม ทำนองเจียงใหม่ ตี้ซอมานี่นะ ต๋อนนี้เป๋นทำนองหยัง เจ้า ทำนองเสเลเมาเจ้า เสเลเมา หรือว่าเพลงเงี้ยว เจ้า เนาะ เพลงเงี้ยว มาจากเมืองเงี้ยวเนอะ ผมเป๋นจ้างซอมาจัดเมิน ปกติบรรยากาศนี้ผมจะบ่ค่อยได้สัมผัส อันนี้ถือว่าเป๋นครั้งแรกนะครับ นาบุญเนาะ ผมมีความดีใจ๋ขนาดนะครับ ตี้มาซอวันนี้ ตั้งเจ้ามานั่งฟังอะ ผมบ่เกยมีอย่างอี้สักกำเตื้อ เป๋นเกียรติกับศิลปินวันนี้ขนาดนะครับ โอ้ย ขอบคุณนักๆ หลายๆ อันนี้เป๋นจังหวะ เซเลเมา เซเลเมา ขอเริ่มใหม่เจ้า ปี่น้อยนักแก่แต่ก็โดยบุญครูบาอาจ๋ารย์ บ่ตึงซอโพดซอออก ท่านพระมหาประสิทธิ์ธรรมาภินันโทนะครับ ท่านก็ได้มาวันนี้ ก๋านงานบ่ละนี่นะ งานวัดงานบ้านงานศาสนพิธี ตี้อู้ฟังในรถตะกี้ วัดจ๋างกำ ปฏิทินทั่วบ้านล้านนามีของท่านพระอาจ๋ารย์ ท่านตี้บอกวันเก้ากอง ครับ อ๋อ ครับ ครับ เจ้า อ่ะ ขอเริ่มใหม่แหมกำเจ้า นะครับ มหาประสิทธิ์ธรรมาภินันโทนะครับ วัดจ๋างกำ จังหวัดลำพูน ปฏิทินท่านละเอียดนะ ขอเริ่มเลข 3 อ๋อ กำเจ้า อ๋อ เดี๋ยวเนอะ คณะศรัทธาสายบุญนะครับ สายบุญตี้เปิ้นได้มาร่วมบริจาคเนาะท่านเนาะ ร่วมมาบริจาคนะครับ มีท่านพระมหาประสิทธิ์ธรรมาภินันโท เป๋นเจ้าอาวาสวัดจ๋างกำ อำเภอป่าซาง จังหวัดลำพูน ร่วมบุญทอดผ้าป่าสามัคคีในครั้งนี้ เป๋นงานสมโภชศาลาเวียงพิง หรือว่าหอคำนะครับ เป๋นจ๋ำนวนเงิน แตนแตนแตน ให้จันตาทายมา ทายมา รายการสายบุญแม่ ฮะ 500 บาท น้องพัชรี 3,500 บาท 3,500 บาท ต๋ามันเฟยแต๊ 3,500 บาท หมู่เฮาเจ้าข้าตังหลาย อนุโมทนาสาธุครับ สาธุ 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 ขออนุโมทนา ขอร่วมบุญตวยเน่อ อ้าว ขออนุญาตเริ่มแหมกำเจ้า เอาเริ่มนะกำนะจังปีเน่อ ก็เดี๋ยวหมู่เฮาไปปักต้นผ้าป่าอยู่ลูกนะครับ ทำบุญด้วยกั๋น ก็วันนี้ตึงม่วนอกม่วนใจ๋ ตึงบ่ใค่ไปไหน แล้ววันเล่า เน็ตเน่อ ซอปี่แห้ง กำกับเจ้าแม่กำ มีกิ๋นมีตานนับเป๋นแน่บุญเก่า ยังบ่ใจ้เตื้อ เป๋นแน่บุญเก่า ปี่ญี่ปุ่นนี่มันค่อยตัวยากหน่อยนะ มันเป๋นแน่บุญกั๋นและวาสนาของบ่าไอ้จันตากับพัชรีน้องเน่า ป๋ายบ่ปอมาซอกับคนเฒ่า อันนี้ก็คือต๋ำแหน่งด็อกเตอร์ ซอคนเดียวนะบ่า มา มา อันน้อยใจ๋ละหัน วันนี้ละเฮามาซอตวยกั๋น ฟักใจ๋อ่อนใจ๋จาง หนีไปไหนเตื้อ เปิ้นว่าเฒ่าบ่ดีน้อยใจ๋ คะแนนหัวใจ๋ตังในเกินร้อย อี้หยังแควนกะ โอ้ หัวล้านขี้ใจ๋น้อยนะ สุว่าเด้อนะ เฒ่า เฒ่า เฒ่าว่ะ บ่ใจ้เจ้าใจ๋น้อย กู้ห้อยละบายต๋าจันทร์ ซุย วันนี้มีบุญนั่นแหละวาสนา ได้มาซอร่วมกั๋นร่วมงาน อี้กะ ซอพ่องแลพ่อง มันได้มีแฮง ท่านเนาะ นำบ่มีกิ๋นบ่มีตาน บ่ได้มาร่วม กำว่าเฒ่าพูดเบาๆ ก็เจ็บ ถ้า สว ยามเมื่อมีกิ๋นนะ ยามเมื่อมีตานนะ จัดก๋านนะ จัดงานแล้วก็ฮ้องตึงม่วน เฮาได้แบ่งสรรปันส่วน ยังได้มาฮ่วมตึงละปูนเจียงใหม่ นอน บางพ่องก็แม่ไก่แม่ไก่ แม่ด้วยใจ๋ยิ่งใจ๋ทุกผู้ ตะกี้ตั๋วบอกว่าเปิ้นมาทำบุญ จะมาอุดหนุน จะมาอยู่จ้วยกั๋น เจ้า วันนี้ถือเป๋นโอกาสดี ตี้มาสร้างความดี สร้างความเข้าใจ๋กับนายแถมครั้ง มีบุญแล้วจะได้หา พัดกะชะลีปอบอก ลูกผู้หนานบอกมา นาเจ้าแม่นาป้อพัชรีกาเป๋นผู้จ๋ารย์ใหญ่ เจ้า นะ ตั๋วเป้ น้ำหนักเป๋น 100 ป๋าย เป๋นผู้จ๋ารย์วัดเน่อ ตุ๊เจ้าเก่ากะ เปิ้นตานผ้าป่า เปิ้นหวังเอาบุญค้ำจู อยู่อุดหนุน ตกเหนือออกใต้ ฐานะตี้สู่ลูกผู้จานใหญ่ เมื่อเฮาได้มันเป๋นจะได้พอ แต่นาคือพัชรี คนดีบอกมา ส่องหน้าส่องต๋าปี้น้องอะตึงหมู่ สละเวลาได้แต่งหน้าอุดหนุน ก็หวังสร้างผลบุญได้หนุนเติมก ำ ผลบุญหนุนเติมกำ เอาไว้สืบไปแน่ก็ดังนั้นละ ยกอันตี้ต่ำละไปต๋ามอันตี้สูง กิ๋นกิ๋นอะตานตานอะโบราณว่าไว้ ยิ่งใจ๋หวังสร้างผลบุญเฮย ท่านหนุนตกปากไปลูน บ่ได้ตกต่ำ มันมีบุญนะ เจ้า ตั๋วขาวเล่ง เฮาก็นึกเมื่อมีลมหายใจ๋ เนี่ยอันใดได้เกิดอันใดสร้าง จีวิตของเฮาอยู่แม่เมินล้ำ เปิ้นละก็สร้างและหนุนสืบต่อ นอนในเวลาสมมุติเฮาดับจิตต๋าย ตึงบ่ได้อบายตกต่ำ เปิ้นว่าเกิดเป๋นคนขอหื้อหมั่นทำดี เหมือนปลูกข้าวสาลี ตึงบ่เป๋นบ่าเป้า เออ แต๊ก่ะเนาะ ทำดีย่อมได้ดี ปลูกอันใดก็ได้อันนั้นเนาะ ยกตั๋วอย่างกับปี้น้องอะหนุ่มเฮาว่าวันนี้หมู่เฮามาทำบุญตวยกั๋น ถือว่าเป๋นงานปอยหลวงปอยใหญ่ ได้ฉลองสมโภชศาลาหลังงาม มากำกับเจ้าแม่นี ร่วมทำความดีเหมือนกั๋นตึงหมู่ มันเป๋นอันนาบุญกะและวาสนาของบ่าไอ้จันตาละกับอี่นายมาอู้ แม่กั๋นหมดตึงผู้ใหญ่ผู้ฮู้ อู้กั๋นตึงหมู่ ได้มาทำบุญร่วม แต่นาต่างมายกมือไหว้ ต่างมาไหว้บูชา อยู่ดีตี้ข้าเหมือนกั๋นทุกท่าน กั๋นเฮาทำบุญกับปี้น้องตังหลาย เฮาดับจิตต๋ายไปไหนก็บ่ เอ๊ะ ต๋ายแล้วไปไหนนะ ตะกี้ลืมถาม ตุ๊เจ้าเปิ้นปิ๊กละ ก็ลองไปถามตุ๊ลุงตุ๊ปู่ เปิ้นจั้งจะฮู้ก็หา เจ้า แถมบึดสักกำก่อนเน่อ ป้อน้อยป้อนานเปิ้นจะปากั๋นมา นาน้องนา อ้ายจะขอปรึกษาเปิ้นจะฮู้ก่อ เอ๊ะ เจ้าก็บ่เกยต๋ายกำเตื้อแน่ ฮะ ก็ลูกอาจ๋ารย์ไง หลานตุ๊เจ้า กำก็ทำบุญ สองกำก็ทำบุญ ก้ำจูอุดหนุนมาล้มหายต๋ายจาก ใค่ถามใค่ฮู้ขนาด ต๋ายไปแล้วได้อะหยังพ่องน้อง บอกเต๊อะ บอกเต๊อะ เมื่ออ้ายเขาถาม จันตายังถาม ก็ถ้าฟังอยู่ กั๋นว่าต๋ายนะ เจ้าจะลองต๋ายก่อย แล้วมาบอกในปอยหื้อปี้น้องเปิ้นฮู้ โอ้โห อันนี้มันประชดเขาลูกแน่ จะลองต๋ายก่อย เนี่ย นาโซก็ไหวมาโซ นาโซกับด็อกเตอร์ จะขอสุมาแผ่วท่านผู้ฮู้ เป๋นกิ๊มเป๋นคู่ฟังโซตวยกั๋น ตี้ว่าไปแล้วต๋ายไปตังหน้า เฮาจะได้ผลบุญหนุนนำเฮย ท่านนำมาบุญกิ๋นบุญตาน จะได้ยิ่งโยชน์ ขึ้นบนสวรรค์บ่กะป้อ ฮะ ว่าจังใดสวรรค์ ถ้าบอกไก๋ เฮาไปตี้นี่กั๋นนะเว้ย เปิ้นว่าเป๋นดวงวิญญาณ เฮาบุญมีผีโผด บุญกิ๋นบุญตานยิ่งโยชน์ บ่หื้อจิตเฮาได้ตกตี้ต่ำ แล้วเนี่ยได้ไป แต่ก็บุญกิ๋นบุญตาน จะได้นำปาขึ้นสู่จั๊นฟ้าสวรรค์ปุ้น มาโซอย่างอี้ อ้ายเข้าใจ๋บ่ตัน หาว่าขึ้นสวรรค์ไปบนจั๊นฟ้า เอ๊ะ ไก๋เฮาไปจริงๆ เว้ย มันใจ้นะ มันไม่ใจ้ อย่างบ่เหมือนโซปอยหลวงแต่ว่าฮะ อ้ายจะขอถามพัชรีน้องแล สวรรค์จั๊นฟ้าจะขึ้นอย่างใดกั๋น เปิ้นเอาเกิดไหนมาไต่ มันเป๋นเรื่องใหญ่ ปอบอกอ้ายหื้อฟัง กำกะเจ้าแม่กำ กั๋นจะขึ้นสวรรค์ ขึ้นอย่างใดกั๋นเล่า เปิ้นบอกใจ๊เกินขึ้นนะไง บ่เต๋มบาทแล้วนะ พัชรีบ่เต๋มบาทแล้วเว้ย เป๋นเกินไม้บงกาว่าเกินไม้สังวัชรี คนแง่ก็บอกว่าบ่าวเฒ่า บ่าเดี่ยวเวลาแล้วมันบ่ใจ้อาเจ้า น้องเน่าขอปอบอกอ้ายปี้ ถามท่านด็อกเตอร์นี่เอาบ่ สักกำ อันตี้ว่าเกินขึ้นสวรรค์ เกินไม้บงไม้สัง ขออี่ในปอบอก เป๋นเกินไม้บง เป๋นเกินไม้สัง พัชรีคนงาม บอกมาบ่าเดี่ยวนี้ เกินไม้บงมันบ่แผ่วกาเจ้า บ่ได้กา แล้วตั๋วเอาไหนมาว่า บ่ใจ้สองคนจะจู้จู้จี้จี้ แม่น เปิ้นยกหื้อเฮาถาม ฮะ นายเนี่ยต้องเป๋นคนบอก ว่าไปเลย บ่บอกก็จะยอกสักกำ นายน้องนายตึงขวาตึงซ้าย ตั๋วจะทนได้ก่อ อ้าว ถ้าจะตอบบ่ได้นี่โดนแน่เนาะ เกินขึ้นลำไยก็ตึงบอกเอี้ย บ่าเดี่ยวสองคนอ้ายเขาเป๋นคนถาม พัชรีคนงามต้องเป๋นคนอู้ บ่ได้เป๋นผัว บ่นัวเป๋นจู้ ถ้าตั๋วอู้ ฮู้กั๋นตึงหมู่ เกินอะหยังฮะ บอกมา แถมกำ คนใดมีบุญจะได้ขึ้นสวรรค์ จะเอาเกินอะหยังละมาปะมากั๋น บ่ใจ้เกินไม้บง บ่ใจ้เกินไม้สัง จะบอกหื้อฟังบ่าเดี่ยวนี้ นะ ฟังดีๆ ฟังตาม มันมีขายตี้ไหนปะ อย่าไปซื้อ เกินขึ้นสวรรค์ ตึงบ่มีขายต๋ามหมู่นี้ เกินห้าสี่นี่เข้าใจ๋ก่อ ห้าสี่ จะบอกกะหื้อฟังกู้เข้า ตึงป้อด็อกเตอร์และปี้อ้ายจันตาเอ๋ย ท่านแน่ เกินศีลห้าสูได้ฟังก่อ ศีลห้า เออ เกินห้าสี่ อ่ะ ด็อกเตอร์ คำว่าเกินศีลห้า ว่าไปไก๋ตี้ไหน เกินห้าสี่ต๋ามตี้ฮู้กั๋นละ จะบอกกะหื้อฟังอันเน่อตั๋วกู้ทอง แม่ซอกับตั๋วอี่น้อง แต่พ่องเล่นพ่องป้อก็ได้เออ เล่นเล่นมันฮู้ แหมกำ บ่ใจ้เกินไม้บง บ่ใจ้เกินไม้สัง มันเป๋นปริศนาธรรม ได้ไขได้กา อาจ๋ารย์วันลบมาจี้ต๋ามหลัง หื้อยั้งสักกำ ปะเปิ้นปี้น้อง เอ้ย จังล้อ จังฟ้อน จังฟ้อนนี่แหละ จังฟ้อน จังฟ้อนเจ้า อดใจ๋เอาพัชรีน้องน้อย กำเดียวหมู่เฮาค่อยถาม เจ้า ติดใจ๋อันว่าเกินห้าสี่ แม่น ตะกี้ตั๋วมาบอกหื้อฟัง กำกับเจ้าแม่กำ ถ้ามีเวลาจะถาม ถามกั๋นวันค่ำ แล้วประเด็นนี้เฮาจะได้หยัง ได้หยังก่อน เออ อาจ๋ารย์วันลบก็มาจิตำหลัง ขอยั้งสักกำ ตำลานเปิ้นจะฟ้อน ลวดบอกกับเจ้าปี้นายหนอ โอ้ย มาเลยมา บุญยิ่งใหญ่ ขอบพระคุณเจ้าภาคินี ขอบคุณนักๆ ขอบคุณหลายๆ จ้า เอาแบ่งกั๋นเนาะ เออ ไหวประมาณนั้น หัวเราะทีหลังดังกว่า ปี้หยังก่อนเนาะ เรียนเชิญท่านอาจ๋ารย์ครับ โอ้โห ได้มาแหม 1,000 ยินดียินบานเนอะ